โอเคท่านด้วยนะครับคัตซีนตัวอามาดอนนะพี่ล่างไม่เห็นว่ะไปไหนหมดไม่รู้โอเคมาแล้วมาแล้ว I don't like you คัตซีนโอเคI will. You really should run. That ability is not ready. ถ้าเอ็งรู้ว่ากูเป็นใครแล้วเอ็งจะหนาวโอเค Here comes fortune. That ability is not ready. I am out of mana.That sneeze coming on! Let's make everyone happy! Cut it! You made me put a lot over my coin! Yeah, die, nah. It's easy to die. Not here, a little bit here, man. You will have good! Happy New Year!I will. Here comes fortune. I don't like you. Sucker, hi, bye. I will. That ability is not ready. Okay. Come and play with fortune.I don't like your attitude. Let's make everyone. นิ่มขนาดนี้มันคนลึกขี้กันวะ It robs you like a thief. Okay. That ability is not ready. You made me put snot all over my coins. Cutscene.Okay, that ability is not ready. That ability is not ready. Here comes fortune. Touchy. Okay.I will. คิดว่าเราน่าจะสู้มันไหว Here comes fortune. Let's make everyone happy.Okay. I will. Come on, do. Let's make everyone happy. โดนบนหายไปแล้วใครเก็บวะเฮ้ยมีคนเข้าป่ามีคนเข้าไปป่วนในป่า You made me put snot all over my coin Okay I will You really should run เล่นแม่งเลย สวยดำไม่เอาเดี๋ยวปลาหอมให้เป็นบนน่าจะหายหมดโอ้โหจบเลย Let's make everyone happy You made me put snot all over my coins บอลเหลือตัวเดียวนะครับข้างล่างก็ตัวเดียวบนสองละแม่งรออยู่มานานหมด
ซวยไปดิพวกมึงมาเร็วมาเร็วเดี๋ยวเข้าด้วยไอ้นี่ก็ตีจังเลยโทษI don't like your attitude. พูดอย่างเงี้ยเฮ้ยสองมากิลเลยนะ I don't like you. ตายแล้วนั่นไงเฮียมีล็อกหลบ Illusion. ตอนนี้สาดเรียบร้อยมันตายเรียบไม่โตเซ็งนิดนึงThe nose is running. Oh, sorry. Here comes fortune. Feel a bad sneeze coming on. ไอ้นี่ก็ตีจังเลย Not all over my coin. I will. You really should run. Okay.สัตว์ตัวหายไปสกอร์เรานะ5 2 3 3 4 2แย่นะครั้งแรก4I turn meat into luck for you. Let's make everyone happy. I will. Feel a bad sneeze coming on. I don't like you.That sneeze coming on. Come and play with fortune. You really สัตว์ตัวหายไปแอบอยู่ในป่าเนี่ยแหละไม่ได้หายไปไหนหรอกรอซ้อนศูนย์นะหายหมดเลยอยู่ล่างน่าจะลงไปล่างหมดละ Here comes fortune. Come and play. แป๊บๆวิ่งมาล่องนี้ระวังวิ่งมาล่องนี้วิ่งมาล่องนี้ฮัลโหลฮัลโหลต้องก็สามเลือดอีกแล้วเยอะหนีได้หนีนะกลางหายกลางหายนั่นไงเกือบแล้วบอกแล้วนะเปลี่ยนเลนด้วยไงเลนบนน่าจะแย่ละคัตซีนแดมไปไหนวะเนี่ย You made me put snot all over my coin I don't like you ช่วยหน่อยช่วยหน่อยช่วยหน่อยลงมาล่างนะ You really should runสัตว์ตัวหายไปเยี่ยมแล้วโอเคคัตซีน Here comes fortune เป็ดตัน I will No I don't like your attitude Homicidal Fabulousนิ่มขนาดนี้นี่มันคนละขี้กันวะเด็กไปน้องวิ่งไปไหนแล้วไอ้หนูดำลงล่างดำลงล่างน่าจะไปดูรูนะIllusion. Saying that. I don't know it.
จะเป็นมิวทั้งหลายพวกนี้โอ้ยโอ้โห you got a tissue สวยงามพอแล้วมานาหมดเฮ้ยๆๆข้างๆข้างๆตัวนั้นน่ะขี่ม้าเนี่ยๆอยู่ตรงเนี้ยเซอร์เก็บเซอร์ดิเซอร์หน่อยไม่มีแล้วไปแล้วไอ้นี่ก็ตีจังเลยพอแล้วล่ะI will. ดันกลางเลย I don't like you. ตัวยังไม่ได้ป้อมเลยนะ Let's make everyone happy. Play with fortune. I will. That ability is not ready. Fortune. I don't like you. ไอ้นี่ก็ตีจังเลยHere comes fortune. Let's make everyone happy. Ah, that's it. Here comes fortune. That ability is not ready. That ability is not ready. Achoo. You made me put snot all over my coin.ไอ้นี่ก็ตีจังเลยบอมไอ้แดงโดนซ้ำแล้วต่อไปยืนฉากหน้าด้านด้านจินตนาการกระดึงไม่โดนแตกหนึ่งขวดมาต่อตาตาเลยไอ้คนนี้ออกมาดูวัดฟอร์ยูไม่ได้ปิดตาเอาโลกมาบ่อยโอ้มันน่าเหมือนกันโอเคDon't tap. Here comes fortune. Regeneration. I will. Onslaught. Okay. I will. No. You should run. If you see it, take one more. Here comes fortune.วิ่งไปไหนกันนะเอ้าอยู่วิ่งตามไงเนี่ยโอเคไม่ต้องไหวอยู่ Here comes fortune ยิงเป็ดเฮ้ยบอมไอ้เขียวโดนซ้ำเขาแล้วนิ่มขนาดนี้จะมันทนลึกขี้กันวะฮ่าฮ่าเด็กเด็กไปน้องEveryone happy. Here comes fortune. I don't like you. Let's make everyone happy. I will. You really should know. Not a building. Fuck!นี่ขจัดไปสามแล้วเหรอ Let's make everyone happy. Kachin. Here comes fortune.Don't tap. ดีนะหน่อยดีนะหน่อยโอเคได้
แต่กูดีนายได้นะเฮียไม่ตายไม่ตายไงมันโดนพี่โดนนะเฮ้ยป้อมไอ้เขียวโดนซ้ำเขาแล้วเริ่มมีกลิ่นแล้วนะI will. Ui, kill gue dah. Nah, kill lagi. Ini kati tang leh. Rawat. Ya, di vai, nong. Rawat. Double damage.ไอ้นี่ก็ตีจังเลยดันป้อมล่างเลยตายโอ้โหโหโหแม่มันจะหอมฉุยแล้วแดมเอาสองตัวฮิวตัวเดียวตายแล้วนอนวัดต้องไปสายแท้งก่อนดีกว่าดีไม่ได หมายถึงคนหมายถึงคนที่อยู่ที่บ้านรอคนที่บ้านวาร์ปมาจะดันก็ดันเลยเชียเห็นวิกจะรอดไหมเนี่ยโอ้กลับด้านล่างHere comes fortune! Let's make everyone happy! Hey! Bomb ไอ้เขียวโดนซ้ำเขาแล้ว Here comes fortune! Come and play with fortune! รอจองเกาะก่อนนะทำเป็นแคร์ได้อีก You make me put snot all over my coin!เอาเนี่ยเอาหน่อย
ไอ้นี่ก็ตีจังเลยบ้าหรือเปล่ามา5ครั้งก็ตบเรียบมองไม่ได้ดูตัวเสร็จยังไงโอ้โหไปเอามาตายอ่ะ Fabulous แย่มากเลยเบ็ดเมลเพื่อนเบ็ดเมลเบ็ดเมลยังไม่คูดาวเลยเย้พอ3ตัวรีโหลดพอดีเลยคูดาวมึงไปตายให้นอนขึ้นตัวซะเมื่อกี้เราเข้าไม่พร้อมไงเป๊ปมันโดนเปิดก่อนเข้าพร้อมกันไม่นี่โดนซ้อนข้างหลังแดมอ่ะโดนแดมซ้อนอ่ะดิเวรกรรมได้ออกบาเรียให้ซ้อนนึงกดบาเรียมันได้สกิลมั้ยครับแดมแม่งวอล์กมาข้างหลังแดมวอล์กอ่ะเดวอลดูดแล้วทุบแก้วกี่ลูกวะเนี่ย6แล้วน่าจะครบแล้ว6แล้ว6ลูก6แล้ว6ลูกวะไม่งั้นมันไม่กล้ามาบวกดูดิทุบแก้วเต็มตัวเลย6ลูกแล้วไม่งั้นก็เอาอย่าแดมก่อนอ่ะ
ดาเมจคิวแรกลดตั้ง500มันไม่ได้ปรับนี่อะนอนคนแรกเลยกูทดสอบรอรอท่านกลางเดี๋ยวไปจะไปยืนแทงให้ก่อนนี่เดี๋ยวได้เปรียบในเมื่อทุกคนพร้อมแล้วจะรออะไรกันล่ะไปกันเลยสิวะไปเลยไปนั่งโอเคไหวมั้ย Let's make everyone happy เป๊ปมาดิรอเป๊ปป่ะโอเค Cut shit I don't like you โอเคYou made me put snot all over my floor! Hey! Bomb, I killed or something, how loud? Why? That's it! Oh, yeah! Bye. Hang on, move. God, you can't get back! Bomb, I'm going to get back! Hurry, hurry, hurry! Hurry, hurry, hurry! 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 Let's make everyone happy! So, crap!แม่โดนหูสามตัวโดนแบบอีเคนี้เลย Let's make everyone happy God โดน I don't like you I will You made me put snot all over my coin He's coming onเอาเฮ้ยป้อมไอ้แดงโดนซ้ำแล้วมากันนี่โอเคใกล้แล้วป้อมไอ้เขียวโดนซ้ำเขาแล้วไปด้วยเล่นมั่งเลยมันเอากูก่อนเลยมันไม่เอาใครเลยเอากูก่อนเลยComes fortune! Cut-shit! I will! Let's go, let's go! Let's go! Let's go, let's go! Okay! Oh, my God! I'm still alive! You made me put snot all over my coin! I will. Okay. Here comes fortune. Come and play with fortune. Cutscene. You made me put snot all over my coin. Come and play with fortune.Here comes fortune! มา กุมลูนก่อน I will. พอนะ Here comes fortune! I will. นั่นจะเป็นเรื่องลองออกมารอเดฟเป็นเรื่องสุดเด็ดเลย God
หรือว่าจะดันกันไปเลย Here comes fortune That ability is not ready โดนแล้วนะเป็นตัวอีกแล้ว Everyone happy ชูกำลังโอ้โหแม่งจะอิ่มแล้วนี่หว่าตัวไหนหนีไม่ได้กลับบ้านไปรอเดฟรอเดฟไปหนังป้อมเฮ้ยๆๆหมันไส้ตายไปแล้วตรงเนี้ยทางตรงเลยเนี่ยไอ้นี่ก็ตีมืดไอ้เหี้ยถอยไปรอเดฟรอมันดันมาผมไล่วอร์ดให้ Let's make everyone happy ไอ้เจ็ดแม่เอ้ย BK ไกลยังวะมึงออกมาให้มันเก็บเหี้ยตายแล้ว Let's make everyone happy PK PK ไกลเกิน Here comes fortune เจ็บจะออกมาก็ได้ฝั่งมันมีวอล์กจัดมันก็ดีถ้ามีตังค์นะถ้ามีตังค์ก็ไม่ต้องออก I don't like you Here comes fortune Here comes fortune มาให้กันเวทใหญ่ Here comes fortune Let's make everyone happy Here comes fortuneนั่นหรือไม่เอานั่นนั่นเลยมาเดี๋ยวผมขายบัตรชาติจริงมาแล้วมาออเลยเดี๋ยวรอเพื่อนรอวอล์คเฮลี่แล้วออเลยแต่ออล่างเนี่ยป้องกันแตกเดี๋ยววอล์คให้ล่างป้องกันแตกบนคลิปเยอะเลยนะปล่อยเร็วไม่ปล่อยละโอเคเอาฉากันยังเนาะโดนจับแป๊บจะวิ่งดิ่มสาดเลือดอยู่โอ้โหตายไม่ดูสถานะเลยFabulous! Getcha! Yeah, keep out it. Atto!เหี้ยระวังอายครับเดี๋ยวเขาออกใหม่ก็ได้ Haste I burn meat to work for youไอ้นี่ก็ตีจังเลยI will Here comes fortune ลางกลางไม่ต้องเอาแล้วเน้นป้อมพี่เข้ากันช้าผมเข้าไปอ่ะเข้ากันไวไวเฮ้ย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 เ
ตกใจเมื่อกี้ผมตกใจโอ้ยเยบิงหนีเชยเยบิงหนีเชยโอเคโอ้โหปืดอีกเยอะนิดเดียวเซ็งนู้นลองเรากลับไปเชื่อเพื่อนเถอะได้ได้ทีทีบาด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 สารเลือดอยู่ไอ้สองหันกับตีแบบเด็กๆไปน้องมึงไปตายให้นอนขึ้นตัวจะตายหาแล้วจะตายหาแล้วมึงวิ่งไปไม่รอดบ๊ายบายเพื่อนนายรีบกลับไปดินให้ไม่ทันบ๊ายบายเพื่อนI will. Let's make everyone happy. I will. Feel a bad sneeze coming on. Let's make everyone happy.เฮ้ยบอมไอ้เขียวโดนซ้ำเขาแล้วรออะไรพี่น้องกลับบ้านโดยทางลัดเลยตายเลยกลับบ้านทางลัดเลยหัวทิ่มเป๊ปนายออกกระทาฟ้าป่ะนายกดแชร์ให้โซด้วยเนี่ยซื้ออีกแค่พันห้าก็แชร์ไปให้โซซื้อได้เลยเนี่ยโซไม่ได้ตีแค่สองทีไงเชื่อให้โซนะอีกแค่พันห้าไม่ก็เนี่ยตามแล้วยิ้มนิ่มเลย invisibility โอ้โหไอ้รออะไรพี่เดี๋ยวแยกเก็บบัตรต่อเนื้อต่อด้วยสติ๊กเกอร์ดีนายโซดีนายไม่ดีนายโซมึงไปตายให้นอนขึ้นตัวซะอ๋อจะบ้าตายอยู่สิตายไหมวะเนี่ยไม่ตายก็ว้มึงกดอัปเกรดอะเป๊ปมึงกดตรงอัปเกรดตรงไอ้ตรงกระทาฟ้าอีก 1,500 ที่มีสีม่วงมึงกดคลิกบนกระทาฟ้ามันจะมีใบแผ่นอัปเกรดแล้วก็กดคลิกมาซื้ออีก 1,500 ของกระทาฟ้ามันจะกลายเป็นสีม่วงแล้วค่อยกดตรงกระทาฟ้าแล้วกดคลิกให้เพื่อนเข้าใจมั้ยนะเอาตรงอุปกรณ์เสริมการต่อสู้อ่ะจะมีอีกแค่ 1,500 ซื้อยังมึงกดร้านค้ากดก่อนเสร็จการต่อสู้ใครจะหาไอ้เขียวแตกซะแล้วเอ้าเฮ้ยใครจะหาไอ้เขียวแตกซะแล้วขอก่อนวินแบบไม่สนโลกเป๊ปกดแชร์ยังกดแล้วใช่ไหมโซได้ยังเออโซได้กระถาฟ้าแล้วถอยตอนนี้เพื่อนเฟลอยู่ถอยเลยรอไม่ให้มาพร้อมกันเราค่อยไปมาออล่างมาออล่างตีทิ้งไปเลยก็ได้เป๊ปมาออล่างเป๊ปเจ็บหนักอยู่ดิเพื่อนออล่างเลยโอ้เดี๋ยวไล่ฆ่าเป๊ปมาออล่างเพื่อนรวยเหนื่อยจังช่วยรวย
ออร่านี่เพื่อนแม่งอยู่ล่างกันหมดเฮ้ยฮอมเมอร์ไดโน่ฉันได้จริงเพื่อนอัตโตเบบี้แมนโอ้ถอยเลยแป๊บถอยเลยอีกแค่นี้สวยถอยถอยถอยก่อนแป๊บถอยก่อนใจเย็นใจรอแดมเข้ามาแล้วค่อยตันโถไม่ทันไปเป็นเลยวะไอ้สัตว์มึงไปตายให้นอนขึ้นตัวนะเฮ้ยบอมไม่แดงโดนซ้ำแล้วเรียกกันเวทไอ้นี่ก็ตีจังเลยมาผมได้ใจไกลแล้วI will come and play with Fortuna I don't like you You made me put snot all over my coin รอมามรอมตันมากเดียวอ่ะเราไหวอยู่นะมาบนเลยก็ได้นะสู้ไหวอยู่อ่ะรีบๆทำให้มันจบรอไปพร้อมกันนะจัดไปไอ้อีกตัวนึงอ่ะมีไอ้ลิงจ๋อเอ็งอย่ามาทำซ่าเปลี่ยนแผนละโอเคเนี่ยมันก็ต้องดันมาเพราะมีของมันก็หมดกลับมาเป๊ะเปลี่ยนเป็นรองเท้าวาร์ปกันด้วยถ้ามีตังค์นะเคลียร์เป็นรองเท้าวาร์ปเลยเปลี่ยนแล้วโอเคไม่บอดเลยแม็กซ์ปิดจังเดี๋ยววอดเลยวอดเลยแค่อันเดียวโอเคจะไปเคลียร์กันลึกนะถ้าหนีกันไม่ได้ไอ้ตัวมันบางระวังรอมันดันเข้ามาเดี๋ยวไปยืนแทงโซลีฟชาร์จนะมืดโอเคอันมาปักบานโซโกตัวอีอ่ะเปลี่ยนไปตอนกลางคืนเอาไว้เปิดแมปเผื่อเมื่อ I will ดันได้ของโอเค Come and play with fortune I don't like you. Fortune. I will. Let's make everyone happy. ไม่กล้าขึ้นขึ้นกันไม่ได้ Delusion. Fortune. I will. เฮ้ยๆโดน Here comes Fortune. ไปหาเลย I will. มันไปYou made me put snot all over my coin! Feel that sneeze coming on! You made me put snot all over my coin! Now let's
Here comes fortune. I don't like you. ผมว่ามันน่าจะหวานในป่าเราไว้คิดว่าBad sneeze coming on. ก็อาจจะใช่บอเดฟเลยมันดันบนแล้วมามาเดฟเดี๋ยวเข้าไปรับตีนให้เราตามเลยจัดไปว้าวว้าวว้าว All over my coin โดนทำไมนะ Cut sheetนั่งเอาแล้วลูดอีกทีหนีดิหนีลูดหนีลูดหนีลูดหนีบอมเบ้นสองดอกมันติดคูดาวตอนนั้นอ่ะมันไม่เหมือนแต่เก่าแล้วพาแม่งเอาเฮียแม่นาพะขนงมาไอ้สัตว์โหดไปแล้วตัวเดินเงี้ยอย่าดิ้นครับอย่าดิ้นมึงไปตายให้นอนขึ้นตัวนะไอ้นี่ก็ตีจังเลยเฮ้ยป้อมไอ้แดงโดนซ้ำแล้วไอ้เหี้ยเอ้ยไม่ตังค์เธอจัดไปเพื่อนจัดไปโอ้ยเพื่อนใจเย็นเย็ดใจเย็นเย็ดแดมใกล้ตายแล้วเพื่อนเฮ้ยป้อมไอ้แดงโดนซ้ำแล้วใกล้ตายแล้วเพื่อนเย้ปุ้ยบ้ากูนึกว่าเจ๋งถอยก่อนป่ะล่ะถอยก่อนป่ะล่ะเขาเป็นแม่นาคพังขนมเลยเว้ยแม่งนี่ถ้ามีกระดาฟ้าด้วยสามโยกโยกแล้วเสกเสกเสกก็ตีสวยโอ้ไม่รู้จักตบกูยังลูกต้องเปลี่ยนเจาะต้องเปลี่ยนเจาะเกาะเป็นไอเทมอื่นละตัวบางได้แม่งตีครับมันสีเหลือไม่คำนวณ Let's make everyone happy I will ขอยิ้มหน่อยต้องลองเกาะกระดูกเล่นแม่งเลย You made me put snot all over my coin แม่งอยู่นี่ That sneeze coming on หลัวหลัวบล็อกแรกแรกมากเลย3 6วินะเพื่อน4 3 2อยู่นี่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 มานี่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 ไอ้เยอะเอ้ยหลายกูแม่งเยอะเกินเลยหลาย3ตัวเลยไม่ได้ออกเกาะกระดูกเลยของเกาะกระดูกก่อนเมื่อกี้ขายเจาะเกาะไปแล้วหายเทพมงหายไอ้เหี้ยเราไปโดนอะไรมาวะเนี่ยเลือดเหลือแค่เนี้ยโอเคเชื่อไหมวะ Come and play with fortune ไปออกเสกเลยมีช่องว่างไว้ไปออกเสกขายขวดทิ้งออกเปลี่ยนเสกมาช่วยเสกหน่อยเป๊ประวังนะไปไปขอคลิปโอเครู้เรื่องได้เลยแม่งมาแล้วขาดอีก200เคแม่งได้เกาะเฮียอะไรก็ไม่รู้เนี่ยอันนี้มีกี่บาทเองเลเวลเลอร์ได้เกาะอะไรอ่ะโอเคอ๋อเกาะมันจะบวกเกาะ 100% มั้ยมันจะบวกความถึกไว้อ๋อแต่มันบวกแค่แป๊บเดียวจองมาแล้วเว้ยถอยๆๆนะป๋าหอกเปิดแมปก่อนอยู่มันไม่ครบนี่ว่ะขอคีบก่อนแล้วกันได้มั้ยได้เกาะกระดูกอ่ะ
โอเคเดี๋ยวจะเปลี่ยนโลบ็อกซ์เป็นอย่างอื่นพอมีตังค์หาดไงYou made me put snot on my face. อ๋อหาไม่ให้แดมซีความคิดหนอโดนมั้ยเนี่ยจะโดนมั้ยเนี่ยโอ้ยเหี้ย I don't like you. Okay. ก็กระดูกสีฟ้ากับสีด้านบนไม่รู้จะได้สีนี้แล้วมั้งสีฟ้ามันให้ทีมไม่ใช่หรอใช่ป่ะสีฟ้ามันให้ทีมถ้ากดอันนี้ไม่รู้ดิแต่สีแดงอ่ะลดเกาะมันสีฟ้าให้เกาะกับเราเอาสีฟ้า6เสร็จเอาเหี้ยไม่ได้ดูสัตว์ก็ได้อ่านไอ้เด้อโอเคคัตซีนรอมันทำมาแหลกเราได้เปลี่ยนเลยเลดเกมไปเราก็ทุกไหวตอนโซนโซนได้กันหาฟ้าแล้วตี2ทีอ่ะ2ทีเราตายหรือว่ามันตายมันได้2มันตี1แล้วก็2ติดคิด1 2ติดคิดเองเออใช่น่าจำได้จำได้Let's make everyone happy. Cutscene. มันบล็อกแล้ว Let's make everyone happy. ทำดีดีมาแล้วเวิร์กไหมเนี่ย Okay. แต่ช้าไปอะไรนะไม่โอเคกับดีดีนี่เอาบีเคบีตั้งแต่นานแล้วต้นเกมเลยกลัวกรุ๊ปเนี่ยดีมั้ยไอตีหนึ่งไอตีหนึ่งกดน้ำแข็งได้ด้วยได้ได้ได้เดี๋ยวออกให้ออกทีได้ไหมเดี๋ยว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 จะให้เราออกจะให้เราออกแล้วแต่นายแล้วแต่นายกดเต็มเลยแล้วกะจะเอาเงินเยอะๆแล้วเดินหวดแน่นอนจัดรุ่นเล่นใหญ่มาก็ได้แล้วของมันจะเกิดแล้วมันต้องเอาของอ่ะของเกิดแล้วไปงั้นเราตัดเอาแล้วก็ดันไปเลยไหมมันเอาของได้ได้เอาของจัดเดโวก็ได้เนี่ยมันกลัวชื่ออ้วนไม่ค่อยชอบเลยนี่เลยของ You made me put snot all over my toy That ability is not readyตัวเองไปน้อยคุณนึกว่าเจ๋งคุณนึกว่าเจ๋งตัวไหมนี่เอ็มบ้าหรือเปล่ามาห้าข้ากับตบเรียบสวยงามดันพี่น้องของมาดันเลยจัดไปยาวๆโอเค Let's make everyone happy Hello โซแทงได้ไหมเฮ้ยปอมไอ้เขียวโดนซ้ำเขาแล้วแตกไปทีสวยดันมีการเวทอยู่ดันเลยมึงไปตายให้หนอนขึ้นตัวซะเราขึ้นไปบนต่อเลยอ้าวเฮ้ยใครจะไอ้เขียวไอ้สลายดันคอมมันก็สนใจแล้วเนี่ยแตกซะแล้วช่วยดันไปเฮ้ยปอมไอ้เขียวโดนซ้ำเขาแล้วเฮ้ยปอมไอ้เขียวโดนซ้ำเขาแล้วตีก็จบมาตีเลยมาตีเลยกันเวทใหญ่ละชนะข้าบอกเองแล้วไงว่าอย่าเสี่ยงกับพี่จบไปแค่นี้นั่นไงบอกแล้วไอ้แดงเขากินนิ่ม